สวัสดีค่ะ สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบเนาะ คลิปนี้เจ๊ตาจะวางแนวทางของลาวพัฒนาค่ะ ลาวพัฒนาจะเป็นวันที่ 6 เนาะค่ะ เป็นวันศุกร์ ลาวพัฒนาออก 2 ทุ่มครึ่งค่ะ เห็นอยู่นี่ประวัติของดาดาพารวยคนสวยในช่องค่ะ ดาดาพารวย เพิ่นหลุดไปวันที่ 4 เนาะค่ะ เพิ่นบอกเจ๊ตามาอยู่ว่า เจ๊ตากราบขอโทษขออภัยเอฟซีแทนดาดาเด้อ ว่าซั่น ขอโทษขออภัยเด้อค่ะ ที่แนวทางเพิ่นหลุดไป เพิ่นฝากมาบอกเอฟซีอยู่ กราบขอโทษขออภัยว่าซั่น ที่แนวทางบ่เดินบ่เข้าเนาะค่ะ เพิ่นหลุดไปสองงวดติดเนาะ ก็บ่เป็นหยังค่ะ ให้กำลังแรงใจกันคือเก่า ดาดาพารวยคนสวยในช่อง เอฟซีใจดีอยู่ค่ะ เอฟซีมีแต่ผู้เป็นตาฮัก เป็นตาฮักค่ะ เพิ่นเข้าใจอยู่ บ่เป็นหยังดอกเจ๊ตา ว่าซั่น ก็ขอบพระคุณเป็นอย่างสูงค่ะ สำหรับกำลังใจเนาะ ที่เข้ามารับชมทางช่องน้อยๆ ของเจ๊ตา ดาดาพารวยคนสวยในช่องค่ะ แนวทางใหม่ของเพิ่นมาแล้ว วันที่ 6 เป็นวันศุกร์ ดาดาพารวย เพิ่นให้มาค่ะ วิ่งรูด 2 กับ 3 เหมือนเดิมค่ะ สองหาง กลับให้พร้อมเรียบร้อย กลับให้พร้อมก็เป็นสี่หางเนาะพี่น้อง ดาดาคนสวย คนสวยในช่อง เพิ่นให้มา 23 32 54 45 ค่ะ กลับเรียบร้อยเนาะ สามตัวค่ะ หนึ่งหาง 423 542 แล้วก็ 3 ค่ะ ของเพิ่นผิดตัวเดียวเด้อ เลขไอ้สี่ตัวเนาะพี่น้อง สี่ตัวของดาดา ที่ผ่านมาวันที่ 4 ผิดไปตัวเดียวค่ะ วิ่งรูดเพิ่นก็เด่นท่อกันคือเก่าค่ะ วงกลมให้ 2 กับ 3 23 54 ค่ะ สองหาง เน้นสองตัว สามตัวก็เน้นค่ะ วงกลมให้ สี่ตัวก็วงกลมให้ค่ะพี่น้อง พิจารณา ของดาดาพารวยคนสวยในช่อง แคปหน้าจอไว้ค่ะ แคปหน้าจอ พิจารณาใหม่ เป็นวันศุกร์เนาะค่ะ ไผจะไปต่อกับดาดาพารวย แคปหน้าจอค่ะ กราบขอบบุญขอบคุณดาดาพารวยค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาด้วยดีเสมอมาเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูง ดาดาพารวยคนสวยในช่อง เอา เอฟซีดาดาแคปหน้าจอค่ะ ไปต่อกับเพิ่นวันศุกร์ วันศุกร์เป็นวันที่ 6 ค่ะ ดาดาพารวย ไปต่อเนาะค่ะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมค่ะ รับชมรับฟังเป็นเพียงแนวทางเนาะค่ะ มีเข้ามีหลุดอะไรก็เกิดขึ้นได้สำหรับแนวทางเนาะค่ะ ตัวเก่าก็มาดีๆ เนาะพี่น้อง แนวทางให้ลาวพัฒนาออกซ้ำอยู่นี่สองงวดสามงวดแล้วเนาะ ตัวเก่ามาอยู่เรื่อย มาติดๆ กันเลย เอามาไปต่อค่ะ เป็นของใคร อ๋อ อ.น้อยนำโชค อ.น้อยนำโชค เป็นจังใด วันที่ 4 ที่ผ่านมาเนาะค่ะ อ.น้อยนำโชคเพิ่นเข้าแต่วิ่งรูดเนาะค่ะ เข้าศูนย์ ศูนย์ตัวเดียว สองตัวมาหนึ่งตัว แต่ศูนย์บนศูนย์ล่างเด้อพี่น้อง ศูนย์ทั้งบนศูนย์ทั้งล่าง 073 ค่ะ สามตัวบน 80 ล่างเนาะค่ะ อ.น้อยนำโชค วิ่งรูดเพิ่นยังบ่ทันหลุดเด้อค่ะ อ.น้อยนำโชค ไม่หลุดนะคะ เดินอยู่ เดินอยู่ค่ะ สายวิ่งสายรูด ไผจะไปพิจารณากับ อ.น้อยนำโชค สายวิ่งสายรูดเนาะค่ะ แต่จับคู่เพิ่นบ่เข้าเนาะพี่น้อง บ่มาบ่มีเนาะ ขอโทษขออภัยเอฟซีแทน อ.น้อยนำโชคเนาะค่ะ ที่แนวทางเพิ่นบ่เข้าเนาะ สองตัวบ่เดิน มาไปใหม่ไปต่อค่ะ อ.น้อยนำโชค เจ๊ตาเป็นกำลังแรงใจให้เด้อค่ะ แล้วก็กราบขอบคุณขอบคุณหลายๆ ที่ให้แนวทางมาวางทางช่องเนาะค่ะ เ พิ่นก็ชอบในทางเดียวกันเนาะพี่น้อง ชอบคำนวณแนวทางเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูง อ.น้อยนำโชคลาวพัฒนาค่ะ วิ่งรูดเพิ่นให้มา 9 กับ 3 ค่ะ สองตัวสี่หาง 93 92 31 30 ค่ะ เบิ้ล 99 กับ 33 สามตัวสามหางค่ะ 931 993 331 ค่ะ วิ่งรูดเพิ่นเด่นให้ 9 กับ 3 วงกลมให้ท่อกันเนาะค่ะ เด่นเท่ากัน เอาสายวิ่งสายรูดพิจารณาค่ะพี่น้อง สองงวดเพิ่นก็ยังบ่ทันหลุดเด้อค่ะ วิ่งรูดของ อ.น้อยนำโชค ไผชอบก็จัดค่ะ บ่ชอบก็ผ่านไปเนาะ เน้นค่ะ 93 กับ 31 สองหาง วงกลมให้สองหาง สองตัวเนาะค่ะ สามตัวสองหาง 931 993 ค่ะ วงกลมให้สองตัว เน้นสองหางค่ะ สามตัวของ อ.น้อยนำโชค ไผจะไปต่อกับเพิ่นก็แคปหน้าจอไว้ค่ะ ลุ้นกันต่อไปใหม่ อ.น้อยนำโชคเนาะค่ะ พิจารณาเอา เอาแคปหน้าจอค่ะ เราไปต่อ กับขอบบุญขอบคุณ อ.น้อยนำโชคค่ะ ที่ให้แนวทางมาวางทางช่อง อ้าว แนวทางพ่อเก่งค่ะ มาแล้วพี่น้อง กราบขอโทษขออภัยเอฟซีแทนแนวทางพ่อเก่งค่ะ ลาวพัฒนาวันที่ 4 ลาวออก 073 ค่ะ สามตัวบน 80 ล่างค่ะ ของเพิ่นหลุดสองตัว วิ่งรูดสามตัว บ่เดินบ่มาเนาะค่ะ ไม่มา วันที่ 2 เพิ่นมาตัวเดียว วิ่งรูด 8 ตัวเดียวเนาะค่ะ สองงวดค่ะ เจ๊ตาให้เบิ่ง จับคู่สองงวดติดหลุดไปเนาะค่ะ หลุดแล้วหลุดเลย บ่มีกักค่ะ หลุดแล้วหลุดเลย เก่าหลุดไปใหม่มาเนาะค่ะ แนวทางใหม่มาแล้ว กราบขอโทษขออภัยเอฟซีเนาะค่ะ ที่บ่เดินบ่เข้าแนวทางของพ่อเก่งเนาะ ตามต่อค่ะพี่น้อง ตามต่อ เก่าไปแล้วใหม่มาแล้วค่ะ ใหม่มาแล้ว ไปต่อแนวทางพ่อเก่งค่ะ ลาวพัฒนา วิ่งรูด 6 กับ 5 ค่ะ 6 กับ 5 สองตัวสี่หางค่ะ 68 67 51 50 ค่ะ เบิ้ล 66 กับ 55 สามตัวค่ะ สามหาง 651 667 650 ค่ะ วิ่งรูดเพิ่นเด่นท่อกันค่ะ วงกลมไปสองตัว 6 กับ 5 สองตัวเน้นสองหาง สองตัวเน้นสองหางค่ะ 67 กับ 51 ค่ะ 67 กับ 51 ที่เพิ่นวงกลมให้เด้อค่ะพี่น้อง 67 กับ 51 แล้วก็สามตัวค่ะ สามตัวนี่หางเดียวค่ะ เพิ่นเน้นให้หางเดียว สามตัว 651 ค่ะ 651 สามตัวหางเดียวค่ะ แนวทางพ่อเก่ง ไผจะไปต่อกับเพิ่นก็แคปหน้าจอไว้ค่ะพี่น้อง กราบขอบบุญขอบคุณแนวทางพ่อเก่งค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ แนวทางของเพิ่น ถ้าหลุดไปก็กราบขอโทษขออภัยเนาะพี่น้อง มือใหม่แล้วก็อะไรก็เกิดขึ้นได้เนาะค่ะพี่น้อง พ่อเก่งพาหมู่อันเพิ่นนั่นข้ามโขงไปลาวพัฒนาเด้อ พ่อเก่งวันศุกร์นี่ หลุดแล้วก็หลุดไปเลย แล้วก็มือใหม่มาไปต่อเนาะ พาเอฟซีเพิ่นข้ามโขงไปเที่ยวลาวพัฒนา แนวทางพ่อเก่ง กราบขอบบุญขอบคุณเอฟซีทุกท่านล่ะค่ะ บ่ว่าจะเป็นเอฟซีใหม่ เอฟซีเก่าเนาะ เอฟซีใหม่ถ้าเพิ่งเข้ามาเห็นก็ฝากกดติดตามค่ะ ยังบ่ทันกดติดตามเนาะ ถ้าชอบแนวทางลาวพัฒนา ชอบคลิปในช่องของเจ๊ตาพารวยค่ะ ถ้าชอบคลิปนี้ก็กดติดตาม แล้วอย่าลืมกดกระดิ่งแจ้งเตือนเนาะ จะได้บ่พลาดคลิปใหม่ๆของเจ๊ตาที่ลงไปเนาะค่ะ ลงไปแล้วก็จะได้เห็นเลย ถ้าชอบก็จัดค่ะ บ่ชอบก็ผ่านไปเนาะค่ะพี่น้อง เอาที่เฮาชอบเฮามัก ถ้าชอบก็กดติดตามไว้ คลิปนี้ขอให้พี่น้องโชคดีกับลาวพัฒนาค่ะ เป็นวันศุกร์วันที่ 6 เนาะ ให้โชคดีกันทุกคน อให้สุขภาพร่างกายแข็งแรงค่ะ สุขภาพย่อมมาก่อนเสมอ ให้มีความสุข เดินทางไปไสกะให้ปลอดภัยค่ะ เดินทางไปขอให้มีโชค กลับมาก็ขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ